들꽃처럼 살다 가신 어머니 김현수. 간밤 꿈속에 젊은 날 입으셨던 무명 치마 조골이 입으시고 농사 지으시느라 헝클어진 머리에 검게 그은 얼굴 하시고 근심 어린 모습으로 나타나셨습니다. 머리에는 똬리를 이시고 영락 없는 어릴 적 고향의 어머니 그 모습이었습니다. 코로나 백신 맞고 열이 나서 끙끙 앓던 막내 아들이 걱정되셔서 그 먼 길을 오셨다가 잠시 머물지 않으시고 호련히 가셨습니까? 삶이 다 하시기 전 많은 말씀 없으셨지만 기억나는 말이 있습니다. 얘야, 나도 꿈 많은 아이였단다. 바람에 일렁이는 푸른 보리밭, 해당화 핀 하얀 백사장을 거닐며 손가락으로 짝사랑 얼굴도 그려봤지. 하늘에 떠있는 뭉게구름에 색칠해서 무지개도 만들어보고 구름 베고 꿈을 꾸기도 했었단다. 가을밤이면 수수깡을 꺾어 멋진 신랑각시 인형 만들어 놓고 기와집 지어 화초장도 꾸며놓고 하얀 삼베에 물감 들이고 색동 조골이 입고 동백기름 바른 댕기머리 묶은 예쁜 소녀였단다. 가난한 살림살이 자식들을 키우고 거두다 보니 화초가 억센 들꽃이 잡초가 되었단다. 그 말씀이 기억납니다. 어머니 입으셨던 무명 앞치마에는 늘 풀려움이 났었는데 그게 찔레꽃 향기였습니다.